8 ยน พุทธศักราช 2569 เดือน 10 เหนือ แน่ เดือน 10 แน่ เดือน 8 ใต้ เดือน 8 แรก เดือน 10 แรก ออกมาตี้ 4 ค่ำ คร่ำว่าเป๋นวันผัด อาตมาภาพก็จะได้นำสาระต่าง เอามาในเต้าตี้เวลามันจะเอื้ออำนวย วันนี้คงจะอยู่กั๋นเถิง 4 โมงเนาะ เอาว่ากั๋นไปนะ อู้ 4 โมงก่อน ถ้า 4 โมง ถ้าครูบาอาจ๋ารย์ตางลำปางก็ อาตมาก็จะถวายเวลาหื้อกับต้าน แต่ต้านบ่มา สัญญาณตางลำปางบ่มา อาตมาต่อเวลา 4 โมงเถิง 5 โมง อาจ๋ารย์ก็ลำปางก็ได้ ครูบาอาจ๋ารย์เนาะ เอาอย่างอี้นะ ศรัทธาญาติโยม วันนี้วันตี้ 18 แล้ว วันพูก 19 เหลือเวลา 2 วันเนาะ ศรัทธาญาติโยม เฮาก็จะได้ไปหล่อเตียน ฮ่วมหล่อเตียนจ๋ำนำพรรษา ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์สมเสริญ แม่เมาะลำปาง เป๋นวัดของต้านอาจ๋ารย์สาธิต ธีระปัญโญ ศรัทธาญาติโยมก็วันพูกวันฮือ วันฮือเนาะ วันเสาร์ ก็จะได้ปากั๋นไปหล่อเตียนจ๋ำนำ ฮ่วมกั๋นไปหล่อเตียน เปื้อจะได้นำไปถวายวัดต่างๆ ตี้ทุรกันดาร ไอ้เตียนจ๋ำนำพรรษาวัดตี้หลายๆ วัดตี้ขาดแคลนอย่างต่างๆ ก็จะได้นำไปถวาย แต่เฮาจะไปหล่อกั๋นนั้นน่ะ ก็คือเสาร์ตี้จะเถิงนี้ ก็เจิญจวนคณะศรัทธาญาติโยม ปากั๋นไปหล่อเตียนฮ่วมกั๋นเน่อ ญาติโยมเน่อ ก็จากนี้ไป ก็เหลือเวลาแถมเดือนป๋าย เดือนป๋ายนี่เฮาก็จะได้เข้าพรรษากั๋นละ ศรัทธาญาติโยม เฮาก็จะได้เข้าพรรษากั๋น ปี๋นี้มันเป๋นเดือน 12 เตื้อ หรือว่าเดือน 8 ยังตี้เฮาฮู้กั๋นนั้นนะ เดือน 12 เตื้อ เดือน 8 สองหนนี่นะ โอ้ ปี๋นี้ก็ สภาวะฟ้าฝน จะว่าบ่ดีมันก็บ่ใจ้ ฟ้าฝนมันก็มีประจ๋ำ แต่มันตกเตื้อไหนบ่นัก มันตกเป๋นกะปิ๊กกะปอย ตกมา มืดนี่ก็ตกเนี่ย ตกแล้วก็หายไป ศรัทธาญาติโยมเนาะ ถามว่า หน้าฝนแต๊ๆ ฤดูฝนแต๊ๆ เนี่ย จะมีช่วงนี้หรือท่านอาจ๋ารย์ ถ้าต๋ามวิทยาศาสตร์ ต๋ามนักโหราศาสตร์เปิ้นก็ว่าแม่นนะ แต่ถ้าต๋ามพุทธศาสตร์ บอกว่ายังบ่ใจ้เตื้อ ถ้าต๋ามหลักพุทธศาสตร์นั้น เปิ้นบอกว่าวันเดือน 10 แฮม 1 ค่ำ วันเข้าพรรษา อันนั้นเป๋นฤดูฝนอันเต๋มตั๋ว เปิ้นว่าอั้นนะ แต่เฮาก็ว่ากั๋นนะเนาะ แต่ว่าฤดูฝนเนี่ย มันจะเป๋นว่าช่วงปุ้นนะ วสันตฤดู ก็คือวันเข้าพรรษา อัน นนี้หลักพุทธศาสตร์นะ แต่ถ้าต๋ามโหราศาสตร์อย่างต่างๆ เปิ้นก็ว่าแม่นนะ ฤดูฝน มันก็ขัดแย้งกั๋นไป หลักพุทธศาสตร์บอกว่าฝนจะตกเนี่ย ตั้งแต่วันเดือน 10 เหนือ แฮม 1 ค่ำ วันเข้าพรรษา หรือเดือนยี่เป็ง วันลอยกระทงเนี่ยนะ นี่ก็ใก้เข้ามาเนาะ มันก็เหลือเวลาแถมเดือนป๋าย วันนี้วันตี้ 18 ละ ปี๋นี้หยุดหลายวันมาก ศรัทธาญาติโยม ต๋อนเข้าพรรษานั่นนะ 28 วันเฉลิมพระ เด็จพระวชิรเกล้าเจ้าอยู่หัว วันตี้ 29 เป๋นวันอาสาฬหบูชา เข้าพรรษาของศรัทธาจาวบ้าน วันตี้ 3 ตรงกับวันผัด ผัดนั้นจะเป๋นหยุดแล้ว โอ้โห หยุดแถมแล้ว ศรัทธา เผลอๆ วันตี้ 1 วันตี้ 31 เป๋นวันศุกร์ ข้าราช คงจะได้ลากั๋น ลากั๋นน่ะ มอก้า ไหนๆ ก็จะหยุดแล้วเนาะ คือมันยาวไปเถิด ดีบ่ดีก็ไปทำ โอ้ ม่วนแต๊ๆ ละ หยุดม่วนแต๊ๆ ละ ตั้งแต่วันห่อไปจ๋นเถิงวันเข้าพรรษา หยุดกั๋นอุดกั๋นอุด เนาะ แต่เถิงจะหยุดอย่างใด รายก๋านพระสงฆ์องค์เจ้าบ่ได้หยุด ติเถียว่าครูบาอาจ๋ารย์รูปใด มีธุระปะปังว่า ภารกิจของครูบาอาจ๋ารย์ต้านใด ก็อาจจะฝากกั๋น ครูบาอาจ๋ารย์บ่มีก๋านหยุดนะ แต่ในส่วนราชก๋าน รัฐวิสาหกิจต่างๆ 28 29 30 หยุด ไปเปิด 31 31 วันศุกร์วันเดียว ดีบ่ดีกั๋นอย่างตี้อาตมาว่าตะเกียะ ดีบ่ดีก็จะได้หยุดกั๋นไปจ๋นเถิงปู๊นนะ ตี้ 3 ว่าวันจันทร์ ว่าวันตี้ 3 สิงหา โอ้ ม่วนแต๊ๆ อันนี้ก๋านหยุดนะ ปี๋นี้วันเป็งปุ๊ดมีก่อต้านอาจ๋ารย์ ก็คือวันอาสาฬหบูชานั่นเน่อ วันตี้ 29 นั่นเน่อ เป๋นวันอุปคุต วันเป็งปุ๊ดนะ วันเป็งปุ๊ดนะ จะมีวันตี้นั่นน่ะ วันตี้ 29 วันเป็งปุ๊ดเน่อ ศรัทธาญาติโยม ครับ วันเป็งปุ๊ดนั้นอาตมาก็เล่าไปประจ๋ำๆ แล้วเนาะ ศรัทธาญาติโยม ความเป๋นมาเป๋นไปของวันเป็งปุ๊ดนะ ก็เล่าหื้อฟังหลายต่อหลายเตื้อละ ก็เอาเป๋นว่า ศรัทธาญาติโยมถามว่าเป็งปุ๊ดวันตี้หยังอาจ๋ารย์ วันตี้ 29 กรกฎาคม วันตี้ 29 กรกฎาคม วันอาสาฬหบูชานั่นนะ จะเป๋นวันเป็งปุ๊ด วันมหาอุปคุต บางวัดบางวาเปิ้นก็จะกุมบาตรเป็งปุ๊ด บางวัดบางวาเปิ้นก็ โอ้ ไหนๆ ก็จะไปวัดละอาจ๋ารย์ ขอไปตักบาตรตี้วัดดีกว่าบ่ ก็แล้วแต่เนาะ แล้วแต่ บางวัดบางวาเปิ้นก็จะว่า โอ้ ไหนๆ ก็ไปวัดละอาจ๋ารย์ เฮาขอไปตี้วัดดี ก็สุดแล้วแต่ศรัทธาญาติโยม บอกว่า โอ้ ก็มาเถิงแล้ว ปี๋นี้เป็งปุ๊ดเจ้าเมาะ อันละก๋างเดือน ก๋างเดือนนะ ก๋างเดือน ก๋างปี๋ วันตี้ 29 วันอาสาฬหบูชานั้นน่ะ เป๋นวันเป็งปุ๊ด แล้วจากนั้นจะมีแหมก่อ ดอก ศรัทธาญาติโยมถามไปเถิงปุ้นก่อนนะ ว่าจากนี้จะมีเป็งปุ๊ดก่อ โอ้ อันนั้นจากแหมกำก็ต้องไปปี๋หน้าปู้นเน่อ จากนั้นก็ไปปี๋หน้าปู้นนะจ๊ะ ส่วนวันตี้อาตมาบอก ต้องดูปฏิทินปี๋หน้าก่อน เนาะ จากนี้มันก็มันไปปี๋หน้าปู้นกั๋นนี่ จากวันตี้ 29 กรกฎาแล้วมันไปปี๋หน้าปู้นกั๋นนะ ฮู้ละ ปอยได้ปฏิทินปี๋ใหม่ปี๋หน้า ก้อยเอามาเล่าหื้อฟังว่าเป็งปุ๊ดตรงกับวันตี้หยัง ก็ กลเม็ดเคล็ดลับตี้ศรัทธาญาติโยมถามมา เอาถามมาก็จะตอบไป ถามมาก็ตอบไปทันทีว่า ญาติโยมถามว่าวันตี้หยัง เอาไป วันเวลา ศรัทธาญาติโยม วันเวลาตี้ผ่านไป เนี่ย กำเดียวก็ได้วันนึ่ง กำเดียวก็ได้วันนึ่ง ได้เวลานึ่ง ได้วันนึ่ง ศรัทธาญาติโยมเหย วันนึ่งเฮาได้ทำหยังไว้ วันนึ่งเฮาได้กับสังคมพ่อง วันนี้ทำดีหยังไว้พ่อง เนาะ ศรัทธาญาติโยม วันนี้เฮาทำอันใด เฮาได้ทำความดีหยังไว้ เฮาควรชื่นชมในความดีตี้เฮาได้ทำแต่ละวัน เพราะว่าจะเป๋นก๋านจ้วยเหลือคนตุ๊กข์คนยาก เพราะว่าจะเป๋นก๋านจ้วยเหลือผู้ด้อยโอกาสอย่างต่างๆ เฮาได้ทำบุญเล็กๆ น้อยๆ ในช่วงบ่าเดี่ยวเปิ้น บางตี้เปิ้นก็มีก๋านแห่เตียน บางตี้เปิ้นก็มีก๋านเริ่มแห่เตียนพรรษาละ บางตี้นะ บางตี้เปิ้นก็จะเริ่มแห่เตียนพรรษาละ แห่ไปหาหั้นนี่ ศรัทธาญาติโยม ได้ทำบุญกับละอ่อนนักเรียน เนี่ย วันนี้เฮาควรจะภูมิใจ๋ตี้วันนี้ว่า โอ้ วันนี้เฮาได้ทำบุญแต๊ ผ้าป่ามา กับผ้าป่ามา รถเปิ้นแห่จ้อฟ้ากา อะหยังต่างๆ เฮาได้ทำบุญเล็กๆ น้อยๆ ได้ทำบุญกับเปิ้นบาท 2 บาท เฮาควรภูมิใจ๋นะ ศรัทธาญาติโยม มันยิ่งกว่าเงินหมื่นเงินปัน เฮาได้ทำบุญเต้าใดเฮาก็ปอใจ๋ละ ถือว่า วันนี้เนี่ย เฮาได้ทำบุญหื้อตาน วันนี้ได้ทำบุญหยังมาพ่อง เฮาได้ทำความดีหยังมาพ่อง บางคนก็บอกว่า โอ้ ต้องทำละอาจ๋ารย์ วันนี้ขอหื้อเป๋นสุขไปวัน ถามว่าสุขกำหยัง วันนี้ได้ดูหนังฟังเพลง นั่น วันนี้ได้ดูหนังฟังเพลง วันนี้ได้ไปสวน ได้ไปสวน ไปปะไปฮังมดส้ม วันนี้ไปปะไปฮังมดส้ม เก๊าบ่ม่วงเนี่ย สิมาหวดอาจ๋ารย์ เออ อันนั้นน่ะ อันนั้นน่ะทำความดีของโยม เออ มันไปใจ้อะใดอะเนาะ พอความสุขใส่ตั๋วลูกอาจ๋ารย์ วันนี้ไปปะฮังมดส้มสามฮัง เออ เอามาหวดแล้วท่าน อันนั้นมันบ่ใจ้ทำความดีนี้ ที่อาตมาหมายถึงนะ ความดีตี้ญาติโยมทำแล้วอะ เนี่ย ไปทำอย่างมาต้อง เออ อาจ๋ารย์วันนี้ เออ นึ่งมา สามสี่เอี่ยว แม่ ก้มหน้าผ่อโทรศัพท์ดีกว่าอาจ๋ารย์ สบายใจ๋ นั่น อันนั้นน่ะความดี ทำก็ไปเบียดเบียนใผลูก เอาแหมละ โอ้ ไปอู้กั๋นอย่างอั้นกั๋นแล้วนะ ศรัทธาญาติโยม อาตมาอยากหื้อญาติโยมได้ทำความดีเพื่อสังคม วันนี้เฮาได้จ้วยสังคม จ้วยปี้จ้วยน้อง ได้จ้วยอย่างพ่อง เออ อยากจะหื้อจ้วยส่วนนี้ เพื่อว่าวันคืนมันจะบ่ได้เสียเวลาโดยเปล่า เออ วันคืนเฮาจะบ่ได้เสียเวลาในใจ๊เปล่า ถ้าเฮาไปวันนี้เฮากิ๋นเหีย นอนเหีย เหี่ยวเหีย มันก็บ่มีความหมายหยัง มันก็เอาวันไปขว้าง เออ ถ้าครูบาอาจ๋ารย์ตี้เปิ้นจบ เปิ้นเจนจบ เปิ้นก็ เออ เอาลมหายขว้าง เออ เอาลมหายใจ๋ไปขว้างไปวันๆ แต่ถ้าใผได้ทำดีเพื่อสังคม วันนี้ไปจ้วยหั้นจ้วยนี่เล็กๆ น้อยๆ ไปจ้วยเปิ้น ต๋ายเป๋นเหม็นเน่า เฮาบ่ได้ไปก็ฮอมเปิ้นไป เกิดฉุกเฉินอันใด เฮาไปจ้วยเปิ้น เท่าตี้เฮาไปได้ อันนี้ว่าเป๋นก๋านทำความดีตี้ญาติโยมจะได้ทำแต่ละวันไป ดีกว่าตี้เฮาจะเอาเวลานั้นไปขว้างไปตูมไว้โดยตี้บ่มีความหมายสำหรับแต่ละวัน เออ อันเนี้ยอาตมาก็ฝากไว้นะ ศรัทธาญาติโยมเนาะ ฝากไว้กับศรัทธาญาติโยม ไหนๆ ช่วงใก้เข้าพรรษาละ เข้าพรรษาปี๋นี้ ใผจะไปนอนวัดนอนวา เออ อี่ป้ออี่แม่ ใผตั้งจิตตั้งใจ๋จะไปนอนวัดนอนวาเพื่อฮักษาอุโบสถศีล ฮักษาอุโบสถศีล วันกับคืน ใผจะไปนอนวัดนอนวา เจียมข้าเจียมครัว เจียมซุป เจียมมุ้งไว้เหียเน่อ เออ ถ้าใผจะไปนอนวัดนอนวา บางก้อก็เมา ก็ว่าบ่เถิงเวลาเตื้อนะอาจ๋ารย์ เข้าก่อน ก็แล้วเตียวดาเด้ดาเดะแล้วอะ ศรัทธาญาติโยม เออ ก็เตียวป้อมเป๋นบาดเป๋นบ่วงแล้ว จะรอหื้อมันเฒ่าเยียะหยังแถม เออ แล้วปี๋หน้าไปบ่ได้ก็มาโต้ษ เออ ลืมไปเหียตึงดีนะ เปิ้นมีหลายปี๋ละ สืบรุ่นต่อรุ่น สืบรุ่นต่อรุ่นกั๋นมาหลายรุ่นละ อย่างปี๋นี้ถ้าใผจะนอนวัดนอนวาก็อนุโมทนาเน่อ แต่บางวัดเปิ้นก็บ่นอน เออ บางวัดเปิ้นก็บอกว่า ขอสวดมนต์ ทำวัตรเย็นแล้วก็เมือ ก็ได้นั่นนะ ศรัทธาญาติโยม ก็ได้เหมือนกั๋น ถ้าใผจะนอน นอนวาก็ได้กำดี อย่างตี้อาตมาอู้นั้นนะ คนก็บอกว่า เอ๊ะ ต้านอาจ๋ารย์ อี่ป้อ ไปนอนวัดนอนวามันบ่ไหวนะ สังขารมัน อายุมันนักเฮ้ย อี่ป้อจะขอไปทำตี้บ้านได้ก่อ ไปนั่งจ๋ำศีลภาวนาตี้บ้านได้ก่อ มันก็ได้อยู่นะ มันก็ได้อยู่ส่วนนึ่ง เพราะหยังตี้อาตมาว่ามันได้ส่วนนึ่ง ค่อยสงบ ต่างบ้านต่างเมืองเนี่ย ทำได้นะ ถามว่าไปทำเหมือนกับบ้านได้ก่อ ได้เหมือนกั๋นนะ แต่จะหื้อมันสงบเหมือนวัด มันก็คงบ่สงบ ด้วยต่างบ้านต่างจองเฮา สารพัด สารพัดปัญหามันมีในบ้านหั้นหมด สารพัดเรื่อง สารพัดราว สารพัดตี้มันเข้ามาประดังประเดตี้เฮาจะมานั่งสมาธิภาวนานี่มันก็เป๋นอันยาก ประก๋านนึ่ง นั่งภาวนา เอา เขาเปิดเพลง จาวบ้านเปิดเพลง ว่าหื้อเปิ้นก็บ่ได้เปิ้น แต่มันก็ดังมาละ ตึงตึง ตึงตึง อ่ะ ก็ใส่เหล้ากั๋นไปพ่องเนาะ มันเป๋นเข้าภาษาเขาจะกิ๋นวะอาจ๋ารย์ โอ้ย คนตี้มันหุมไปตางนี้นะ อี่ป้ออี่แม่เหย มันตึงบ่สนละ กิ๋นเข้าไปก็ยังว่าเต้น เต้นโห เต้นก็เข้าไป กะเดี่ยวผิดกั๋นกา หยังกั๋นกา เดือดร้อนกั๋นกะจองงอแง ละอ่อนไห้กั๋นงองอแงแง ป้อแม่เดือดกั๋น เผลอๆ ไล่ เผลอๆ ไล่ยิงไก่ ไก่ฮ้องยากยากเยียกเยียกเสีย เอา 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 มันก็เป๋นอุปสรรคอย่างยิ่งนะ ตี้เฮาจะนั่งภาวนา มันบ่สงบ บางทีก็นั่งไป ละอ่อนผิดกั๋น ป้อแม่ตี๋ลูกไห้แหมแล้ว บ่เป๋นอันภาวนาละ ตาเหย ยายเหย ม่อนเหย ลูกกับหลานนี่นะ ศรัทธาญาติโยม คนส่วนมากนี่มันฮักหลานเนาะ ลูกไห้ยังบ่สนใจ๋เตื้อนะ หลานไห้นี่มันตึงอดบ่ได้ละ ลูกไห้บ่มีปัญหาอยู่ หลานไห้มันตึง ได้ยินเสียงหลานแล้วมันบ่ม่วนใจ๋ละ มันบ่มีสมาธิ จ๋ำเป๋นได้มาอุ้มเอาหลาน เหยยายเหย ปู่เหย ย่าเหย อะ เอามันละ อ่ะ คนเฮามันได้ยินหลานไห้ โธ่ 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 มันตึงบ่ใค่ได้มีอ่ะ เนี่ย แม้แต่บางคนกิ๋นข้าวก็จ้างเต๊อะ บางคนกิ๋นข้าว ป้อแม่มันตี๋หลานต่อหน้าน่ะ กำเดียวอิ่มแล้ว มันตึงกิ๋นแล้ว สูหน้าเยียะหื้อมัน คนเฮานี่มันฮักหลานนะ ลูกบ่เป๋น มันฮักหลาน บางคนจังลูก มึงอย่าไปไหนก็ไป เอาไอ้น้อยไว้หื้อกู กูจะเลี้ยงหลานกูไว้ มึงอย่าไปไหนก็ไปเต๊อะ จังลูกจะเอาหลานนะ เนี่ย ศรัทธาญาติ เพราะว่ามันใช่ประก๋าน ถ้าจะทำตี้บ้าน ถามว่าได้ไหม ทำตี้บ้านได้ ก็นึกว่านะ มันคงจะบ่ค่อยสงบ บางทีก็รถ รถกาหยังกา โอ้ สารพัดสารเพ ถามว่าแล้วในวัดมันสงบเมื่อไหร่ มันก็ยังดี ประตู โอ้ ดังมาละหั้น ดังมาละ เออ ดังมาละเน่อ ดังมา อาตมาเปิดตางนอกไว้เนาะ ดังมาละ เพิ่งดังบ่าเดี่ยวนี้นะ ครับ ปิ๊กป๊อกเลยนะครับ แล้วก็ขอบคุณหลวงพ่อวาปีรัตน์ด้วยเน่อ ดังมาละ ขอบคุณครับ ขอบคุณถึงท่านบิ๊กบอสเฮาตวย ที่วาปี อันนี้ตวย อันศรัทธาญาติโยม ที่วัดอีก ป้อไปวัด แต่ไปวัดมันยาก ลูกเณรเหย ป้อขอทำบ้าน ถ้าทำ ญาติโยมก็ต้องรอหื้อมันเงียบหมด เออ รอหื้อมันเงียบหมด 3 ทุ่ม 4 ทุ่ม ก็น่าจะได้อยู่ แต่ก็รถบ่ลำไยนะมันเน่อ บ่ลำไยนะ เออ ไอ้โต๊ะโค้งตั้ง เออ โค้งตั้งแค่ เออ อย่าเริ่มแม่ บ่หลับลูก ม่วง ลำไย โกดัง บ้านสะใภ้ลาด ต้ม ต้ม ขนมต้ม เออ เฮ้อ วิถีชีวิตของเปิ้นเนาะ วิถีชีวิตของเปิ้น แต่ถ้าญาติโยมจะก็ได้ แต่มันก็บ่ 100% ถ้า ในเมื่อเฮาไปบ่ได้ เฮาก็จ๋ำเป๋นตี้จะต้องฮับสภาพเปื้อได้อะ เออ มันก็ เฮาขึ้น เออ แต่มันอย่างตี้ว่านะ อย่างตี้อาตมาว่า ในบ้านนี่มันจะมีสารพัด บางทีก็กล้วยขว้างกั๋น บางทีก็เอาหยังขว้างกั๋น บางทีก็กิ๋นเหล้าเมามาหิ้วเฮ้อ เออ อุ้ย ก็มานั่งสมาธิ เออ บางทีก็ลูกหลานไห้ อย่างว่านะ ทีก็ตี๋กั๋นก็ได้ บางทีก็ตี๋กั๋น เอ้า เนี่ย มันตึงเนี่ยนะ ศรัทธาญาติโยมถามว่ามัน เออ จะได้เต็มร้อยไหม มันก็คงบ่ได้เต็มร้อย ก็พอตี้ว่า ผมจะ พอนั่งได้บ่ฮ้ายบ่ดีนี่ก็บ่มีปัญหา แต่มันก็ต้องอย่างว่านะ ถ้าเฮาบ่สนใจ๋ ได้ยินก็ซักยิน อ๋อ ได้ยินเนาะ ได้ยินเสียงเปิ้นตี๋กั๋นก็ตี๋กั๋นเนาะ เออ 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 ตี๋กั๋นตุ๊บตับ ตุ๊บตับ ตี๋กั๋นเนาะ เออ เนาะ เออ เนี่ย ได้ยินเสียงรถลากบ่าลำไยมา รถเนาะ เสียงรถเนาะ ได้ยินเสียงเพลงก็เขาเปิดเพลงเนาะ เออ เอาอย่างอี้อาตมาว่าก่อนนะ เออ เอา ส่วนกระแสกับเขานะเนาะ ส่วนกระแสกับเขา สู้กับมันเข้าไปนะเนาะ เออ เสียง อย่างหมาเห่า หมาเห่าหนอ เออ แต่มันหมาโจ๋ร เขาได้ยินเสียงหลานมันไห้นะ อย่ามัดนะ หลานไห้หนอ หลานไห้หนอ มันตึงมีคนเข้าไปยังล่ะ เออ ได้ยินเสียงหลานมันเนย มันโล่นเข้าไป โล่นออกไปห้องละ นี่ลูกยัง เออ คนเฮามันฮักหลานเนาะ ศรัทธาญาติโยม หลานไห้นี่มันตึงไปบ่รออะ มันจะมาเมาหยัง หลานไห้หนอ หลานไห้หนอ มันตึงเมียกะเดียวสละ เออ สละ ออกก็กรรมทงกรรมฐานบ่ได้โป่งละ นี่เสียงหลานไห้ ตาจ๋า ยายจ๋า เออ โล่นยังล่ะ ก็เมาหลานไห้หนอ มันตึงเมีย เออ มันไห้นี่ต้องมีสาเหตุอย่างไร มันม่วนใจ๋แล้ว อันเนี้ย มันเป๋นมารตี้คอยมา มันจะมีอุปสรรคขวากขวางทีเดียวสำหรับตี้เฮาจะนั่งภาวนาในบ้านในจอง แต่ถ้ากรณีตี้เฮาไปบ่ได้อะ มันก็สภาวะมันจ๋ำยอม เฮาไปบ่ได้มันก็สภาวะจ๋ำยอม จ๋ำเป๋นต้องอดทน อดทนหนอ อดทนหนอ เออ แล้วอี่ป้ออี่แม่นั่งบ่ดี อันไหนนั่งบ่ดี นอน เออ ภาวะนอนไปเลย เนี่ยใยมันเนาะ แม่นบ่ ในเมื่อเฮาลุกบ่ได้ เฮามันนั่งยากอะ เจ็บเยี่ยวเจ็บหยัง นอน นอนแล้วก็คะแนนนึกใจ๋เฮา นึกใจ๋เฮาพุทโธไปได้ หรือว่าจะเอาแบบพระรักษา ธรรมรักษา สังฆรักษา ไปเรื่อยๆ จ๋นเฮาหลับไปก็ได้ ต้องพุทธรักษา หรือว่าเอาพุทโธกำเดียวเฮาก็ได้ หรือว่าหายใจ๋กำหนด ท้องยุบ ยุบหนอ ท้องปองก็ปองหนอ เอากำหนดอันนี้ก็ได้ หรือว่าจะเอาแบบสัมมาอรหัง สัมมาอรหังก็ได้ ก็คือสุดแล้วแต่ว่าญาติโยมตี้ฝึกมา ฝึกมานั้นจะเอาอย่างใด ฝึกมานั้นโยมจะเยียะอย่างใด ในภาวนาตี้ญาติโยมได้ฝึกมา เนาะ ส่วนไปตี้วัดเนี่ย ครูบาอาจ๋ารย์เปิ้นก็จะกำหนดเอา ตุ๊เจ้าก็จะกำหนดเอาว่า เออ เออ โอ้กะ หนอกะ เออ มันจะ เออ ว่าภาวนานี้เน่อ ตุ๊เจ้าเปิ้นก็จะบอกหายใจ๋เข้าพุท ใจ๋ออกโธ เนี่ย เฮาจะเอาคนเดียวก็ได้ ถ้าเฮาบ่ได้ไปว่า ถ้าผู้จ้วยแนะนำหื้ออยู่แล้ว แต่ถ้ากรณีตี้ต้านบ่ได้ จะเอาคนเดียว เฮาก็กำหนดขึ้นคนเดียวเฮา จะเอาอย่างใดก็ได้ จะรักษา ธรรมรักษา สังฆรักษาก็ได้ หรือว่าเฮาจะเอาพุทโธก็ได้ นอนไปอี่แม่กั๋วมันหลับลวด เอาตี้ไหนมาว่า คนสอน แล้วก็สอนคนก่อนต๋าย อ่ะ มันกึ๊ดลายนะสำหรับ กั๋วมันคืน คนนอก มันเถิงคาดมัน ไอ้ป้อแม่เหย ถ้ามันเถิงคาดมัน มันปี้คืนก็จิตเฮาไปสู่ตี้แล้วหั้นนะ อ่ะ จิตเฮาขึ้นสู่สวงสวรรค์จั๊นฟ้า เฮาพุทโธ เฮาดีใจ๋ดีกว่า เออ มันปิ๊กมา มันปิ๊กมาก็เป๋นบุญ มันปิ๊กมา เออ เฮาก็ไปสู่สุคติตี้ดี ก็บ่ต้องเอาจิตเอาวิญญาณลงหม้อนรกหม้อนจีละ นะ เฮากึ๊ดใจ๋อย่างใดก็ได้ หื้อมันหลับไป กรณีตี้สำหรับต้านตี้นั่งบ่ได้ ต้านตี้ติดตั่งติดเตียง นั่งบ่ได้ นอนบ่ได้ โยมก็เอาต๋ามตี้อาตมาว่าเนี่ย นึกไปคนเดียวเอา ปี๋นี้หรือว่าใผวัดอนุโมทนา ใผไปนอนวัดก็ซื้อสูท ซื้อมุ้ง ซื้อสูท ซื้อมุ้งเหีย ซักผ้าขาวเหีย ซื้อผ้าขาวมา อาบหมอน เตรียมไว้ เปื้อไปนอนวัดนอนวา ตลอด 13 ศีล ถ้าเฮานับเป๋นวัน เฮาย่อลงมาก็ 13 วันบ่ได้ป้อแม่ ถ้าเฮานึกเป๋นวันนะ 13 วันบ่ได้ ถ้าเฮานึกเป๋นวันศีลมันก็ 10 ศีล 7 วันไหนเตื้อง 7 วันไหนก็เตื้อง แต่ถ้าเฮาเป๋นวันน่ะ มันซ้ำง่าย 13 วันบ่ได้ เฮาถือว่าไปนอนวัดอยู่ 13 วันเต้านั้น เฮาก็ไปนอนตวยหมู่คนหลาย แลกความฮู้กั๋น ปี้ฮู้สองน้องฮู้นึ่งบ่ ปี้ฮู้สองน้องฮู้นึ่ง ก็จ้วยกั๋น ปี้ คือ น้องบอกต่อน้อง น้องบอกต่อน้องไป สิ่งไหนตี้บ่เข้าใจ๋ คนตี้ไปก่อนก็จะบอกคนรุ่นหลัง คนรุ่นหลังก็จะบอกคนรุ่นหลังแถม มันก็จะสืบกั๋นไปตั้งแต่ ม่อนแม่น แม่นก่อ อี้ม่อนแม่น มาเถิงลูกหลาน ลิ้นแอ่นแล่ หล่อนล่อเข้าไปแหม เออ มันก็สืบต่อกั๋นไป บางวัดบางวาก็บ่เกยไปนอน แต่เปิ้นไปสวดมนต์ สวดมนต์แล้วก็เมือ ถามว่าได้ ก็ได้นั่นนะ มันก็ได้อยู่ สวดมนต์ ก็คือเอาไปนั่งสวดภาวนา ก็ปิ๊กมาบ้าน ก็บ่มีปัญหา ก็ได้นั่นนะ ไปสวดมนต์กั๋นแล้ว ไปนั่งภาวนากั๋นแล้ว จะมาทำ ก็ทำต่อก็ได้ ถ้าว่ายังบ่ก้าย ถ้ายังบ่ก้ายเตื้อก็ทำต่อได้ ทำต่อตี้บ้านได้ แต่ก็ต้องหาเวลา อันพบค่ำนี่อาจจะบ่ค่อยแนะนำหื้อ อันพบค่ำนี่มันมีอึกทึกครึกโครม อย่างตี้อาตมาว่าไปตะเกียะ เออ ถ้าพบค่ำนะ ถ้าพบค่ำนี่มันจะอึกทึกครึกโครม มันจะบ่ค่อยจะเสงี่ยมสักเต้าใด มอกพบค่ำเนี่ย มอกจะกิ๋นข้าวแลงเนี่ย มอกจะกวมแลง กวมตะวันกาบเกี้ยวนี่นะ กวมมันจะ ตะวันจะตกแล แลนี่นะ มันกวมเขาเข้าบ้านเนาะ กวมเขาไปเยียะก๋านทำงานเข้าบ้านมา พ่องก็ใส่อารมณ์กับลูก ใส่อารมณ์กับหลาน พ่องก็ใส่อารมณ์กับผัว พ่องก็ใส่อารมณ์กับเมีย เนี่ย มันก็ตึงตังกั๋นไป มันก็จะทำหื้อเฮาบ่มีโอกาสตี้จะได้ จิตเฮาบ่สงบอะ เอาง่ายๆ จิตเฮาบ่สงบ เฮาจะรอเขาอาบน้ำกิ๋นข้าวบ่ เขาใจ๋ดี เขาเข้านงเข้านอนแล้วบ่ ช่วยนะ เออ เพราะจิตเฮาจะสงบได้ระดับนึ่ง จิตเฮาจะสงบได้ระดับนึ่ง แต่ถ้าเอาไปกวมมอกพบค่ำนี่นะ มอกตะวันสลุ้มสลิ้มเนี่ย โอ้ มันตึงบ่สงบ เออ มันมีปัญหาต่างๆ ตึงบ้านตั๋ว หามันจะเกิดขึ้นตึงบ้าน มันบ่สำ อย่างตี้อาตมาว่า พ่องก็กิ๋นเหล้าเข้าไป พ่องก็ฮ้องเพลงเข้าไป พ่องจ๋นว่ากลับบ้านกลับ เปิดเพลงบ่เตื้อ เอ้า อยากกิ๋นไก่อันไล่ เยียกๆ เสีย ไล่ตี๋ไก่กั๋น แวดบ้านแวดจอง ไอ้ห่า ยินหนอ เขาไล่ไก่หนอ เขาจะต้มไก่หนอ เขาจะต้มไก่หนอ อันนี้เป๋นว่าเล่นเน่อ กำม่วนเน่อญาติโยม เป๋นกำม่วนๆ มันตึงจะมีอย่างเอี้ย เจ้าไปอยู่ตี้บ้านนะ ตี้บ้านมันนึ่งอึกกระทึกครึกโครมเหมือนหรอก เตื้อกำลังจะนั่งภาวนา ฟ้าฮ้องขะแล่ม ฟ้าฮ้องขะแล่มหนอ ขะแล่มหนอ จะได้วันนี้จะได้อยู่ตวยกั๋นชั่วโมงเดียว บ่ได้เปิดสายแล้วแหะ ศรัทธาญาติโยม เปิดสายก็บ่แตนแล้วเนี่ย วันนี้โซนใต้ก็ได้ยินปอล่าปอขวายอะดู โอ้ วันนี้เนาะ เดี๋ยวก็ดูช่วงตี้สองเนาะ โยมเนาะ ช่วงตี้สองนี้ถ้าหากว่าครูบาอาจ๋ารย์สัญญาณตางลำปางเปิ้นบ่มา อาตมาก็จะมานั่งฟัง คือมันไปเถิง 5 โมง แต่ถ้าว่าสัญญาณของครูบาอาจ๋ารย์ ตางอาตมาก็ล่วงถวายเวลานะ แต่อาตมาจะลาศรัทธาญาติโยมไว้ก่อน อาตมาจะลาศรัทธาญาติโยมเป๋นเบื้องต้นก่อน แล้วก็เน่อ ศรัทธาญาติโยม ก็วันตี้ 20 เน่อ วันฮือนี่ละเน่อ ก็จะได้มีก๋านหล่อเตียนตี้วัด สถาบันธรรมาภิวัฒน์สบเติ๋น แม่เมาะลำปาง วัดของอาจ๋ารย์สาธิต ธีรปัญโญเนาะ อย่าไปลืมเน่อ ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋น อ้าว อาตมา ไปปะกั๋น ไปปะกั๋นตี้ปู๊น อาตมาก็จะไปปู๊นนะ เอา อาตมา ลาก่อน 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 เวลาบ่มีแล้ว ลาก่อน ถ้าว่ามีบุญพาวาสนาส่งก็ได้ปะกั๋นช่วงตี้สอง ถ้าบุญบ่มาวาสนาบ่ส่งก็บ่ได้ปะกั๋นนะ ช่วงตี้สองเนาะ อาตมาลาไว้เพียงเต้าอี้ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญพร คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ คงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วพารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น หลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกำมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ เพียงร่างกายไว้ชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา หลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกำมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ เพียงร่างกายไว้ชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา น้องๆ หน้าหนาวนี้แอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอากา เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนน้อยลง เมื่อออกซิเจนเข้าบ่ถึงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งโอกาสสูงกว่าคนอื่น น่ากลัวขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรืออากาศถ่ายเทได้ดี นี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักป้องกันควบคุมโรคตี้ 1 เชียงใหม่ 053 140 774 ถึง 6 หรือสายด่วน 1422 จ๋น เครียด กินเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง มึงก็เลิกสิ เหล้าอะ จน เลิกเหล้า เลิกจน เริ่มต้นเข้าพรรษานี้ เมื่อตอนจากลา ไม่ต้องโบกมือลา น้ำตา จน เครียด กินเหล้า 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 ก็เลยยิ่ง จน ยิ่ง มึงก็เลิกสิ เหล้าอะ จน เลิกเหล้า เลิกจน เริ่มต้นเข้าพรรษานี้ เดี๋ยวก็ครับ รอสัญญาณครู่เนาะ รอสัญญาณ สัญญาณมือถือผมบ่มีครับ สัญญาณมือถือผมบ่มีเนาะ รอสัญญาณอีกสักครู่เนาะครับ มีละ ลำปางเปิ้นเป๋นเพลงเนาะ ลำปางเปิ้นเพลงเนาะครับ ลำปาง คลื่นลำปางเปิ้นเป๋นเพลงเนาะ เดี๋ยวเอาครูบารักรายก๋านต่อเนาะ ไปเถิง 5 โมงเลยครับ 5 โมงก็เช็คลำปางแหมหน่อยเนาะครับ 5 โมงก็เช็คสัญญาณลำปางแหมหน่อยเนาะ ถ้าลำปางเปิ้นเป๋นเพลงก็ได้ฟังตุ๊ลุง พระครูสมศักดิ์ไปเนาะ นี่ครูบารักษ์โลดต่อได้เลยครับผม เอาแล้ว ญาติโยมสาธุชน คนดีเฮาทุกท่าน ปะกั๋นแถมแล้ว แสดงว่าบุญนำพาวาสนาน้อมนำ เมื่อบุญนำพาวาสนาน้อมนำ มาปะกั๋นแถมช่วงนึ่ง ศรัทธาญาติโยม เอาหื้อมันเร็วไปเหียเนาะ เล่นกั๋นพ่อง หยังกั๋นไปพ่อง ศรัทธาญาติโยม วันนี้เฮาบ่ต้องไปเครียดอันใดมานักหนาเนาะ บ่ต้องไปเครียดอันใดมานักหนา ศรัทธาญาติโยมอยู่ไป ฟังไป ตะกี้ก็เอาเกี่ยวกับเรื่องของก๋านไปนั่งฟังธรรม เอาอู้เถิงก๋านไปนั่งฟังธรรม นั่งฟังธรรมอยู่ตี้บ้านใดก็ อยู่ตี้วัดใดก็ ก็อย่างตี้อาตมาอู้ไป แต่ว่าศรัทธา ห้วยหนองสักเรดิโอของเฮา ตะกี้มันบ่ดัง อาตมาก็จะมาลืม ถ้าญาติโยมอิสระสังกา ว่าเฮาไปวัดบ่สะดวก เฮาจะนั่งฟังธรรมตี้บ้าน เฮาจะนั่งภาวนาได้ก่อ อาจ๋ารย์ อี่แม่ขอถาม ได้นั่นนะ อันได้นี่มันได้ แต่ว่ามันจะสงบ มันก็คงบ่สงบเต้าตี้ควรเนี่ย แต่ว่านะ เดี๋ยว ครึกโครมอะหยังต่างๆ รถกา กา แต่เอาไปบ่ได้จ๋นได้จ๋นเป๋น มันก็จ๋ำเป๋นตี้จะต้องได้อยู่เนี่ย ก็ต้องภาวนาไปในช่วงเข้าพรรษานี่ เข้าพรรษานี่ เพื่อญาติโยมมีโอกาสได้นั่งภาวนา มีโอกาสนั่งภาวนา เฮาไปวัดก็ทำตี้บ้าน วันไหนหื้อได้สัก น้อยๆ ค่ำไหนนะ ค่ำไหนหื้อได้น้อยๆ เออ ค่ำไหน นาทีก็ได้ มีโอกาสนักก็เป๋นชั่วโมงก็ได้ นั่งภาวนาตลอดพรรษาตี้เฮาจะ แต่มันก็หื้อมันสงบแต๊ๆ เหมือนตี้วัดมันก็สงบแต๊ เพราะว่าในบ้านมันสารพัดเรื่องสารพัดราว เออ มันมีในวัดหั้นหมด แม่นก่อ มันมีสารพัดเรื่องสาร ฉะนั้นญาติโยมก็หาโอกาสเข้ามาสมาธิภาวนาในช่วงพรรษา เออ อี่แม่นั่งบ่ได้แน่ บ่ได้ก็ภาวนอน นั่งบ่ได้ก็เอาเป๋นภาวนอน นอนเลย ก็นั่งบ่ได้ แม่นก่อ นั่งบ่ได้ก็นอน ภาวนาพุทโธ หรือแม่จะกำหนดต๊องปองต๊องยุบ ระลึกใจ๋หนอ ต๊องยุบก็ยุบหนอ ถ้าว่าต๊องปองเฮาก็กำหนดลมหายใจ๋เฮาปองหนอ มันถึงปองขึ้นยุงๆ อ่ะ เออ เฮาหายใจ๋ เฮาหายใจ๋เฮาเข้าลูก หายใจ๋เข้ามันถึงปอง ปอง เฮาปองหนอ ระลึกใจ๋ลมหายใจ๋เฮานะ ญาติโยม แต่ถ้าว่าโยมต๊องใจ๋ออกเฮาก็ยุบหนอ โอ้ อี่ป้อ อี่ป้อ อี่แม่ตวยบ่ตันลูกเณรเหย อี่ป้อ อี่ขอเอาพุทโธก็ได้ พุทโธก็ตึง เออ เอาพุทโธก็ตึงได้ พุทโธ หายใจ๋ โธนี่เฮาหายใจ๋คล่องแล้วเนาะ หายเข้าเฮาตึงใจ๋แล้วเนี่ย หายใจ๋เข้าเฮาก็พุท หายใจ๋ออกเฮาก็โธ พุทโธ เนี่ยมันนะเนาะ ถ้าว่าจะยุบหนอปองหนอนี่มันปิ้งกั๋นนะ ยุบหนอปองหนอปิ้งกั๋น เออ โดยเฮาเอา เฮากำหนดว่าปองหนอ ต๊องเฮา อ๋อ มันตรงนะ ถ้าคุณ มันก็ได้ จะเอาแบบทางลัดก็ได้ ทางลัดเฮาสัมมาอะระหัง สัมมาอะระหัง เฮาต้องไปยาวๆ คือต๊องเฮาแล้วไปยาวๆ สัมมาอะระหัง หรือว่าใผจะเอาพุทโธก็ได้ ลมหายใจ๋ของเฮา เฮาจะได้นั่งสมาธิภาวนา หรือว่าเฮาจะเพ่งกสิณก็ได้ เออ ญาติโยมจะเพ่งกสิณเนาะ เพ่งกสิณนี่ญาติโยมจะเอาหยังมาเป๋นกสิณล่ะ จะพ่นดิน จะเพ่งดิน เพ่งน้ำ เพ่งลม เพ่งไฟ เอาสมมุตินิมิตไฟนี่เนาะ เอาดินเนาะ เอาว่าดินอยู่ตางหน้าเฮา เฮาก็ระนึกใจ๋เอา อันนี้ถ้าเฮาเพ่งกสิณนะ เฮาเพ่งกสิณ สมมุติว่าเฮาเพ่งกสิณดิน เฮาเพ่งดิน เฮาก็ระนึกใจ๋เถิงดิน ปฐวีกสิณัง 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 ไปเรื่อยๆ นะ อันนี้ถ้าเพ่งกสิณดินนะ เออ ถ้าเพ่งน้ำ เพ่งน้ำก็อาโป กสิณัง อันนี้เพ่งนะ เพ่งธาตุน้ำเฮา อาโป กฐินัง อาโป กฐินัง นี่ อันนี้ถ้าเฮาพ่น เฮาพ่นว่ะ เฮาเพ่งนะ ถ้าเพ่งดินก็ ปฐวีกฐินัง ถ้าเฮาพ่นละ ถ้าเฮาเพ่งน้ำ ถ้าเฮาเพ่งน้ำเป๋นอาโป นัง อาโป กฐินัง ถ้าเฮาไฟ เป๋นกฐิน เตโช กฐินัง เตโช กฐินัง เตโช กฐินัง ถ้าเฮาเพ่งลม เฮาเพ่งลมเป๋นกฐิน เฮาก็ว่า วาโย กฐินัง วาโย กฐินัง กฐินัง หรือว่าไปกลับมาก็ได้ เริ่มต้นตั้งแต่เพ่งดิน ปฐวีกฐินัง ปฐวีกฐินัง เฮาเพ่งดินกี่เตื้อ เพ่งดินกี่เตื้อ แล้วเฮาก็ปรับ อาโป กฐินัง อันนี้ธาตุน้ำ เฮาเพ่งธาตุดินแล้วเหรอ ดินเฮาปอใจ๋แล้วก็มาเพ่งธาตุ อาโป กฐินัง แล้วก็เพ่งไฟ เตโช กฐินัง เตโช กฐินัง ไปเรื่อยๆ วาโย กฐินัง วาโย กฐินัง พ่น เพ่งลม เพ่งลม เขาจะเอาลมไปแหม เขาจะเพ่งขึ้นแล้วก็เพ่ง เอาลมตั้งก่อน ก่อน วาโย กฐินัง วาโย กฐินัง แล้วก็เตโช กฐินัง นัง อาโป กฐินัง ปฐวีกฐินัง เนี่ย เอาเพ่งกับ เพ่งไปกับ เอาเพ่งกับไปกับมา เหมือนเฮาว่าปัญจกรรมฐาน ข้อนึ่งคืออนุโลมปฏิโลมขึ้นมา นี่เปิ้นคือว่าอย่างไร เกสา โลมา ขา ทันตา ตะโจ แล้วก็ โต ทันตา ขา โลมา เกสา อย่างเงี้ย อันนี้เปิ้นว่ากลับไปกลับมา ต๋ามอนุโลมแล้วก็ปฏิโลม ญาติโยมจะเอาอีกก็ได้ โอ้ มันยาก ลูกเณร ป้อแม่ขอพุทโธ เต้าใดก็ได้ เอาก้าพุทโธตึงได้ อันนี้แล้วแต่ศรัทธาญาติโยมตี้จะเอาแนวไหน จะเอาแนวไหน จะเอาพุทโธได้อยู่แล้ว เออ ถ้าอี่แม่ ป้อแม่มีลูกบ่นับ ป้อแม่นับอยู่กับบ้าน บ่นับบ่กำเนี่ยนะ บ่กำนี่เฮาก็สับง่าย บ่กำนี่ แม่บ่นับอะ เอาไปดิ นับนึ่งก็ดิ ลูกพุทโธ เออ ลูกนึ่งพุท ดีด ลูกนึ่งโธ ดีดไปหื้อมันค่อนกั๋น ค่อนกั๋น ก๋ำหนดนับเอา 16 กำว่าธัมโม 38 ลูก โธ 14 ลูก แม่นับ ดีดลูกบ่นับไปนะ ดีดลูกบ่นับไป ดีดไป ดีดไป แม่นก่อ ดีดไป พุทโธ 56 ธัมโม 38 สังโฆ 4 มันครบ 108 จับพอดี ถ้ามันมี 109 หรอก ถ้ามี 109 นั้นเปิ้นหมายเถิงป้อแม่และครูบาอาจ๋ารย์ เออ ถ้ามันมี 109 หน่วยนะ เปิ้นเอาแก่ตี้ 109 นั้น ป้อแม่ อาจ๋ารย์ รวมอยู่ในแก่นเดียว อันนี้สมมุติว่ามันมี 109 หน่วย ถ้ามันมีแปดหน่วย มันก็เต้ากับคุณพระพุทธ พระธรรม พระสงฆ์ ถ้ามันมี 100 หน่วย พุทธ พระธรรม พระสงฆ์ คุณพระ นับพุทโธ 56 นับธัมโม 38 นับสังโฆ 14 เต้าใด 108 คุณพระธรรม 38 คุณพระสังฆะ 14 ก็เต้าเลขนับนั้น 108 มันเกินไปเม็ด รวมป้อแม่ครู อยู่เม็ดเดียว เม็ดตี้สุดท้ายเปิ้น นี่ ศรัทธาญาติโยมสาธุชนตังหลาย ในช่วงเข้าพรรษาเนี่ย อาตมา ศรัทธาญาติโยมได้รับกราบภาวนาเพื่อเอาบุญตลอด 13 เขาทำ เขาได้ไปวัดก็ทำบุญตี้บ้าน อีแม่ติดจังนะ ติดอย่างแก่ เลยบ่หื้อได้ติด บ่หื้อใผติดอย่างตน ติดก็แกะออก เออ ติดกะแกะออก เออ เนาะ แต่ติดเตียงอยู่ สภาพ ใช่ นอน ภาวะนอน เปิ้นบ่ได้ภาวนา ภาวะนอน อีเมื่อแม่ติดเตียง แม่ว่าลุกบ่ได้ก็ภาวนา ต๋อนนั้นน่ะ นึกใจ๋พุทโธก็ได้ หนอ ลุกหนอก็ได้ สัมมาอรหังก็ได้ จะเพ่งกสิณก็ได้ เพ่งกสิณเนี่ย เตี้ยมาว่า นะ ถ้าว่าสมมุติว่าเอาดินเป๋นอารมณ์ก็ปฐวีกสิณัง ปฐวีกสิณัง ปฐวีแปลว่าดินนะ ธาตุดิน เออ อีแม่จะเอาธาตุดินเป๋นอารมณ์ก็ได้ ปฐวีกสิณัง ถ้าว่าเขาจะเพ่งธาตุน้ำ โป นัง อาโปกสิณัง ถ้าเป๋นไฟก็เตโชกสิณัง เตโชกสิณัง เพ่งลมก็วาโยกสิ วาโยกสิณัง หรือว่าจะกลับไปกลับมา อันนี้เฮาเพ่งกสิณ เฮาจะเอาอันใดเป๋นอารมณ์ เออ เฮาจะเอาอันใดเป๋นอารมณ์ของเฮา หรือว่าเฮาจะกลับมาเอาเป๋นตี้ตั้ง วาโยกสิณัง ปิ๊กคืนมา วาโยกสิณัง แล้วก็เตโชกสิณัง เตโชกสิณัง อาวีกสิณัง เนี่ย เอากลับไปก็ได้ แม่ กรณีตี้ ไอ้ธาตุหนึ่ง เพ่งสี่ ธาตุสี่ มันไปหันเป๋นฌานหรอก เออ ในช่วงเข้าพรรษาเข้า อันนี้ เนี่ย อาจ๋ารย์ระนึกใจ๋เนี่ย เออ อีแม่ขอพุทโธได้ก็ได้หมด อีแม่ ถ้าบ่นับตำตีเนี่ย ตี้อาตมาว่าตะกี้ ถ้าอีแม่มีบ่นับ ก็แบ่งเอา 10 พุทธ หนึ่งพุทธ หนึ่งพุทธ 10 ข้อ เอา ธัมโม 38 โอ 14 เนี่ย อีแม่ถาม มีเต้าใดเนี่ย อีแม่ตอบบ่ได้เลย อีแม่ต้องตอบได้กระชับกระเฉงนะ เออ สมมุติถามว่า เอ๊ะ อีหนอ ยาย ตา คุณ คุณพระพุทธมีเท่าไหร่ 56 ตอบมีทันใด ตอบทัน หก คุณพระธรรมเท่าไหร่ 38 สัง คุณพระสงฆ์เท่าไหร่ อี่แม่เขาต้องตอบ เวลา จะไปว่า แม่เขาว่า เออ บ่ได้ฮู้นี่นะ ศาสนาอื่นเปิ้นโจมตี๋เลยแม่ เปิ้นบอกว่า ชาวพุทธเนี่ย ชาวพุทธปอบ่ฮู้ พระธรรมเต้าใด คุณพระสงฆ์เต้าใด เขาจะเสีย ส่วนไปแม่ตี้ไปโรงเรียนเนี่ย โรงเรียนพุทธเนี่ย ระวังครูเปิ้นจะล่อถาม ระวังครูเปิ้นจะล่อถาม ไปโรงเรียนคนใหญ่ ไปโรงเรียนผู้สูงอายุเนี่ย ระวังหื้อดี ยาย พระพุทธเท่าไหร่ ต้องตอบทันท่วงที คุณพระธรรม พระธรรม 18 คุณพระสงฆ์ สี่ ต้องตอบหื้อได้นะแม่ อี่แม่ อื้อ จากกำเดียวศาสนาอื่นเปิ้นว่านะ เปิ้นด่าหัวเลย เปิ้นด่า เอ๊ะ อย่างใดเนี่ย เป๋นชาวพุทธอย่างใดบ่ฮู้ คุณพระพุทธเต้าใด คุณพระธรรมเต้าใด เนี่ย คุณพ่อเต้าใด คุณพ่อ 21 คุณแม่เท่าไหร่ คุณแม่ 12 เนี่ย อี่แม่ตอบ คุณพระวิหารเท่าไหร่ 108 เนี่ย 108 นี่ เออ 80,000 แม่นนะกะ 80,000 กีบ โอเคครับ แม่เขาต้องตอบ เวลาเปิ้นถาม คุณพระวิหาร ไมตรีมหาโพธิเนี่ย ใด คุณพระวิหารแปด คุณพระธาตุเจดีย์ไมตรีมหาโพธิ มี 4,000 เอามารวมกั๋นเป๋น 84,000 แม่เขาระวังหื้อดี เขาระวังจะเปิ้นลักถาม ต้อง มันใผจะมาล่อถามไปแน่ จึ่งเดียวอี่แม่เขาไปไก๋กว้าง แม่เขาไปโฮงเฮียนคนใหญ่ โฮงเฮียนผู้สูงอายุเนี่ย เปิ้นจะต้องมีข้อถามขึ้นมา คุณพระพุทธเท่าไหร่นะ ห้า คุณพระธรรม 18 คุณพระสงฆ์เท่าไหร่ 14 ต้องตอบหื้อได้ทันที เออ อี่แม่เขาตี้ฟัง อี่แม่เขาตี้ฟังอยู่ ฟังบ่ตันเลย หื้อลูกหลานเขียนไว้หื้อ คุณพระพุทธ 56 คุณพระธรรม 38 คุณพระสงฆ์ 14 อี่แม่หื้อหลานจดไว้เลย เออ อี่แม่ฟังบ่ตัน อี่หลานจดไว้ หรือเขียนหนังสือได้เขียนทันใด เขียนไว้ คุณพระพุทธ คุณพระธรรม 38 คุณพระสงฆ์ 14 แม่จดไว้ หรือว่าหื้อหลานจดไว้หื้อ เวลาเปิ้นถามมาจะได้ตอบได้ทันท่วงที เออ ถ้าเฮาตอบได้ เออ เออ ศาสนาเปิ้นโจมตี๋เฮา บ่าเดี่ยวเปิ้นคอยจ้องโจมตี๋เฮา เปิ้นคอยจ้องโจมตี๋เฮา แม้แต่พระเณรเหมือนกั๋นนะ พระเณรก็ต้องระวังหื้อดีเหมือนกั๋น บางทีเปิ้นมาตานเนี่ย เออ ผมปันเนี่ย ระวังหื้อดีนะ มันเสียเลยทันทีทันใด เออ หรือว่าปันปอนบ่ถูกเนี่ย ภาวะที่ว่าเนี่ย สอนเรียนเนี่ย จะบอกเขาบ่ถูกนะ ที่ว่าบ่ถูก ภาวะว่าถูก ศาสนาอื่นเปิ้นต้องจะเล่นงานเฮา ฉะนั้นเวลาเปิ้นถามมาอี่แม่เขา เขาต้องตอบได้ทันท่วงที พระพุทธมีคุณเท่าไหร่ พระพุทธมีคุณเท่าไหร่ 56 พระธรรมของพระพุทธเจ้ามีคุณเท่าไหร่ 38 พระสงฆ์ของพุทธเจ้ามีคุณเท่าไหร่ สี่ ตอบได้ทันที รวมกั๋นเป๋นเท่าไหร่ 108 เออ รวมเท่าไหร่ 108 ตอบได้เลย อีแม่ อีป้อ ตอบได้เลยแม่ อื่นเปิ้นจะเล่น อ้าว ศรัทธาญาติโยม อาตมาอู้มานี้ก็พอสมควรแก่กาลเวลา อาตมาจะวาง เปิดสายหื้อ 083-761-1775 083-761-1775 หรือว่าศรัทธาญาติโยมสล่างสังฆาใค่ถามปัญหาอันใด อาตมาตอบได้ อาตมาตอบหื้อทันท่วงทีเนาะ ศรัทธาญาติ เอ มีปัญหาใค่ถาม ถามได้เลย อาตมาจะตอบหื้อ หรือว่าศรัทธาญาติโยมฟังอาตมาแล้ว อันใดถาม อาตมาจะตอบหื้อ 083-761-175 083-761 ครับ ครับ เจริญปอน มาแล้ว อ้าว จ้ะ เออ อันนี้ อีกแบบ นักที่แท้จริงนะ จะโตได้นะ เออ ต้องนะ มัน อีกเนี่ย เออ ใผจะเอาก็ได้ ผิด ใผเอาก็ได้นะ สายแรกจากแม่เพนคนสู้ชีวิตต้าช้าง ต่อไป ต่อไป 083-761-75 เอา สล่างสังฆาอันใด ใค่ถาม ถามในสิ่งตี้ญาติโยมอยากจะฮู้ อาตมาก็จะตอบหื้อ ถ้ามันไม่เหนือบ่ากว่าแฮงนะ ถ้ามันไม่เหนือบ่ากว่าแฮง อาตมาจะตอบหื้อ ถ้าตอบได้ก็ตอบได้ทันท่วงที สำหรับโยมตี้สังฆาใค่ถามบ่ อู้ เก็บไว้ก็บ่ม่วน ใค่ถาม เอาถามมา แต่ขออย่างเดียวว่า ชาวบ้านเฝ้าขวัญลูกหลาน อาตมาจะวางสายขว้างเลย ถ้าว่ามันมีก๋าน คนตี้จะเอาเรื่องลูกเรื่องหลาน เอาชาวบ้านมานินทา อาตมาบ่เอา อันนี้ เรื่องลูกอี่แม่มัน อันนี้ หลายหดแน่ ใส่แล้วเอาหด ถ่มน้ำลายขึ้นฟ้า หดแน่ตก เอาบ่ฮับ เออ อันนี้แต๊ๆ ละ แต่ถ้าเป๋นเรื่องตี้โยมฟังแล้ว ฟังตี้อาตมาอู้แล้วบ่เข้าใจ๋อันใดก็โทรเข้ามา โอ้ วันนี้เรามีตางลำปาง ใผจะโทรมาพ่อง แม่พิสมัยเขา แม่เย็นศรีมัวเกล้าเขาหายแซ็บนี่ แม่เกี้ยว 100% ฝางแม่อายชัยปราการ มา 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 ฝางแม่อายชัยปราการ จันทร์สม มณีจักร แม่ปราณี มอมอ แม่ปราณีนี่ก็หายแซ็บไปเมินเน่อ แม่ปราณี มณีจร มอมอ แม่มาว อำเภอ แม่ไป้ เออ แม่บุญปั๋นตาเหียง แม่กนกทิพย์ชัยนา เออ แม่เจรพีพันธ์ แม่มริวัลย์ อันดู แม่บัวกุลานดู โอ้ อ่ะ ใผโทรเข้ามา ตางเจียงเฮาก็ดี โทรมา โทรมา 08 76117 เปิ้นฟังอยู่นะ แต่ เจริญ เอกพะเยา จ๊ะ อ๋อ อ๋อ วันครบป้อหนานเจ็ดปี๋วันพูก เออ แฮปปี้เบิร์ธเดย์ป้อหนาน โอ้โห รังแต๊ๆ กะแต๊กะ ลืมไป ไอ้เอกสุมาเต๊อะ เออ แม่นละ แม่นละ ครับ น่ากะ น่ากะ ระวังหล่อนะ ครับ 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 ไอ้เอก โอ้ นี่ เออ เน่อ ป้อหนานเจ็ด บุญ วันพูกนี้เปิ้นจะทำบุญ แฮปปี้เบิร์ธเดย์ วันเกิด วันคล้ายวันเกิด แฮปปี้ เออ จะได้โทรมาอู้ แล้ววันนี้ นี่ก็เข้ารายก๋านกั๋นเสาร์อาทิตย์ เสาร์อาทิตย์ วันนี้นะ เข้ารายก๋าน เข้ารายก๋าน เปิ้นเป๋นใคร เกี่ยวกับเรื่องความฮู้ต่างๆ นี่ เออ เปิ้นก็มาออกรายก๋านธรรมะคลายเครียดประจ๋ำเสาร์อาทิตย์ ป้อหนานเจ็ดสี นี่ก็ทีม หนึ่งในทีมงานธรรมะคลายเครียด เออ เบิร์ธเดย์เน่อ เน่อ อยู่ดีมีสุข เคราะห์จงโยก โศกจงคลาย จงหาย สิ่งไม่สบายอย่ามี เพื่อมั่งมีสีสุข เงินกองทองไหลมานะป้อหนาน เออ เงินไหลกองทองไหลมา สีสุข เออ แต่กะ ไอ้เอกบ่าแจ้งมาอี้ก็ เออ ลืมไปหอก มันหลายๆ เรื่องเนาะ ศรัทธาญาติโยม อันนี้อาตมาคอยว่า มันหลายปัญหาหลายเรื่องตี้เอาอู้เนี่ย อาตมาอู้ไป อู้ไป อู้ไป โอ้ มันบ่มีใผตวงมา บ่มีใผซักมา ก็ลืม เพราะว่าแต่ละอย่างเนี่ย อาตมาคิดๆ ไป อู้ไป บางทีมันก็เผลอเลอไปพ่อง เออ นี่ไอ้เอกพะเยา ไอ้เอกพะเยานี่ก็หนึ่งในทีมงานของเฮา เออ ก้อน แม่พร เออ แม่พรปันฟังกั๋นก่อ แม่หลวงจิตยอดนะ แม่หลวงบัวคำเนาะ แม่หลวงบัวคำเจนลอย จิตยอด ฟังกั๋นอยู่ แม่หลวง ฟังกั๋นก็โทรมาเน่อ ยองพ่อง เมืองพ่อง ศรัทธาญาติโยมใผมาในแนวไหน ปัดหมด อาตมานี่นะ ต้องหื้อมันตัน ต้องหื้อมันตันต่อเหตุก๋ารณ์ เปิ้นมา เปิ้นอู้ยองมายองไป เขาว่าคนหลายใจ๋ เขาว่า เขา หลัง เปิ้นว่ายองหลงหมู่ คือเปิ้นจากตี้อยู่ไปอยู่แหมตี้นึ่งนะ เปิ้นว่ามันหลง บ่ใจ้หลวงนะ บ่ใจ้หลวงนะ หลง หลงหมู่ บ่ใจ้หมายถึงความว่าหลวงนะ นี่ต้องอู้ เจเจถามว่ายองหลวง บ่ใจ้หลวงหมู่ เปิ้นว่ายองหลงหมู่ คือไปอยู่ตี้คนอื่น บ้านเฮานี่เขาฮ้องลาวนี่เนาะ ตางบ้านเฮานี่ คนยองเปิ้นจะฮ้องหมู่เฮาเนี่ย เปิ้นฮ้องว่าลาวเนี่ย ไปอยู่หมู่ลาวเนี่ย ไปอยู่คนเมืองอย่างเฮาเนี่ย ไปอยู่กับหมู่ของเฮาเนี่ย แต่เปิ้นว่ายองหลงหมู่ มันบ่ได้อยู่ตี้ของเปิ้น อันนี้ บ้านเฮา คนยองส่วนมากนี่เปิ้นจะฮ้องคนเมืองเฮาเนี่ย เออ ลาว ลาว เออ ลาว เนี่ย เพราะว่าลาว เออ อ้อ เป๋นลาวแต๊ ก็จริงเขาฮ้องเป๋นคนเมืองเฮาเนี่ย แต่เขาว่าลาว ศรัทธาญาติโยมสาธุชนตังหลาย มีอยู่ก่อ โอ้ วันนี้จะมีแค่ต้าจ๊างกับพะเยาลูกเนี่ยแต๊ โอ้ ลำปางไปไหนหมดเนี่ย ฝางก็บ่มี แม่อายก็บ่มี ไชยปราการก็บ่มี เจียงใหม่ก็บ่มี หวัดดีจบก่อน บ่มีไหน บ่มีไหน เขาจะแอ่นละเด้อ เออ 10 20 30 เออ 10 20 30 40 50 60 70 80 90 100 ไปละเด้อ เออ เออ นับก็หมอ เล่นแบบเล่นต่อยก๊อกสมัยก่อนน่ะ เออ เปิ้นเล่นต๋ามอบ เล่นซ่อนหา เล่นต่อยต๋ามอบนะ ศรัทธาญาติโยม แต่ก่อนใผเกยเล่นพ่อง เอากะโหล่งมาอย่าแก่นนึ่ง 10 20 30 น่ะ ต่อยป๊อก ป๊อก ต่อยกะโหล่งนั่นน่ะ 10 30 40 50 60 70 80 90 100 ต๋าบ่ต๋าจะไป เออ ม่วนเนาะ ม่วนนะ สมัยก่อนนะ ใผเกยเล่น 10 20 30 พ่อง ใช่ เจริญปอน ไหว้สาเจ้า อี่แม่โทรจากไหน เออ ไก๋ ไก๋ บ้านเวียงหนองล่อ แม่นวล เออ แม่นวล อยู่เด้อ อยู่เด้อ จะไปแล้วอีก โอ้ ก็ไป ก็มีใผโทรแล้วลูก ปอ 10 20 30 แล้วมีใผก็จะไปอะ ใจ๋ ใจ๋น้อย ใจ๋น้อย มีโผล่นะพวกนั้นนะ มันมีใผลูก ฟังอยู่ ว่าจะนอนฟังอยู่ ถ้าเป็นกะโทรมาอย่า มาละ มาละ นั่นหรือว่า โอ้ วันนี้ผมมีใผ ครับ ทุกท่าน ก่อนหน้านี้ ฟังกับเดี๋ยว แม่จันนวล ดีๆ แม่จันนวลเด้อ เจ้า เอา แม่จันนวลจะไปตวยกั๋นก่อ แม่ เออ บ่ได้ไป บ่ได้ไปเนาะ เอาแบบว่ากิน ซื้ออันน้ำอย่าง อ๋อ น้ำมาละ มาละ น้ำแม่เพนเอามาคืบไปนี่ละ อ้าว อ้าว ครับ เดี๋ยวเอาบุญมาฝากคือแม่นวลเน่อ กระโดดกระดาษนะจ๊ะ น่ากะ เอาใจ เอาตาตาม นะ เอาบุญมาเด้อ เอาบุญฝากคือเด้อ อ้าว ครับ อนุโมทนาเน่อ ครับ สาธุ สาธุ ไปก็อนุโมทนา นะโม สาธุครับ เจ้า แม่จันนวล แม่จันนวลกัน นู่น บ้านเวียงหนองล่อง มาละ นี่กะ เอา 10 20 30 แล้วนะ มีใผเฮาก็เอ็นกั๋นเนาะ เงียบไปกะ เงียบไปกะ มีใผโทรมาบอกเฮาก็ 10 20 30 เล่นต่อยมันม่วนนี่นะ สมัยก่อนเนาะ ต่อยก๊อกเนี่ย ต่อยลงอะ ป๊อก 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 10 20 30 เออ เงียบไปบอก แท้กะ มีใผเฮาก็เปิดอะกั๋นเนาะ เอ๊ะ ตังนอกลมแฮง ตังในฝนจะมาคักอะ ฮู้สึกว่าลมแฮงหน่อยเน่อ ก็ค่ำมานี่ 4 โมง 5 โมงนี่มันเถิงจั่งลู่จะตกลู่ ฮู้สึกว่าลมจะแฮงหน่อย นอกนะ ตังนอกห้องตี้อาตมาอยู่นี่นะ ตี้มันจะลมๆ แฮงไว้ แล้วว่าโหดมาสำนักอะ อ้าว ใผจะโทรมา โทรมา 083-761-1775 083-761-1775 โทรเข้ามา ศรัทธาญาติโยม วันนี้ไปไหนกั๋นหมด หืม ว่าฝางแม่อายชัยปราการ บอกว่าจะตี้ไหนวันนี้ หายกั๋นหมด บอก เออ เนาะ วันนี้ไปไหนกั๋นแฮะ โอ้ เนาะ ถ้าบ่ไปไหนก็โทรมาเลย เจริญปอน บ่ได้หายไปไหนเจ้า ฟังเจ้า แม่สุแก้ว คำอ้วน เจ้า เออ เจ้า แม่สุแก้ว คำอ้วน มาแล้ว บ่ได้หายไปไหน ก็น่าจะก็ เออ ก็เข้าบ่ 10 20 30 เดี๋ยวจุ๊บบ่โทรมา เจ้า บ่เป๋นหยัง ฟัง เออ เลี้ยวใจ๋ ไปลำปางไปกิ๋นขนมเน่อ น่าจะ แม่บ่ได้ไป แม่บ่ได้ไป เจ้า เออเว้ย คนเดียวอะ คนเดียวแหมหม้อ เจ้า เออ เดี๋ยวเอาบุญฝากหื้อเน่อ เดี๋ยวเอาบุญมาหื้อเน่อ เจ้า ครับ เจ้า เดี๋ยวเอาบุญมาหื้อ เดี๋ยวเอาบุญมาหื้อ แก้ว เจ้า นี่เน่อ เจ้า ครับ แม่สุแก้ว คำอ้วน ศรีโพธาราม เออ ใผได้ข่าวแม่จันติ๊บพ่อง แม่จันติ๊บจา ไปได้ จันติ๊บหาย อ๋อ แม่บุญ กก ไปเนี่ย แม่บุญกัดก้อม หายา แม่บุญ กก เออ โดยเฉพาะนี่ข่าวได้ข่าว เออ เจริญปอน ไหนโยม เอฟซีไปหาเขาฟังนั้น แต่ว่าไม่ได้ฝากคุณต่อเบอร์ได้อยู่นี่อาจารย์ อ๋อ อันเอฟซีใหม่อยู่ตี้ไหนโยม โตสักเชียงใหม่ค่ะ ใช่ ใช่ อยู่ตี้นี่ก็ได้ อยู่ตี้เมืองเลนกับบ้านค่ะ อ๋อ เลนสันทรายเนาะ ค่ะ ฝากกำลังใจให้นะคะ อ๋อ ยินดีนะ ค่ะ ขอบคุณนะ ค่ะ ขอบคุณ สาธุ สาธุ เออ เออ อีกอะ หืม เออ เนี่ย ก็เฮาบ่อี้นี่นะ ไปละอัน บ่มีใผโทรละลูก เฮาจะละก๋านหาวเนาะ นี่เนาะ เฮา 30 โทรมาแล้วบอก ต้องอย่างอี้ เออ ต้องอย่างอี้จะอื่นน่ะ เอามีโทรเข้ามา 0837611775 08611775 ใผจะโทรเข้ามาอู้กั๋น เออ อยู่ตี้ไหน วันนี้ลำปางไม่มี ลำปางไม่รู้ไปไหนกันหมดนะโยมนะ เออ เจียงใหม่มีอยู่เนาะ เจียงใหม่ ตี้แม่เกี้ยวก็โทรจาก 104 โยมสันทรายก็โทรมาจาก ฟังมาจาก 104 แสดงว่าตี้เฮานี่ออกอยู่ แต่ว่า เออ ฝางนี่ ฝางประการฮู้ว่า เปิ้น สถานีดังของวันนี้ ฝางแม่อายชัยปราการ อาตมาบ่ฮู้ว่าสถานีดังก่อ เพราะว่าบ่มีใผโทรมาวันนี้ เออ วันนี้แม่จันสมพ่อง แม่จันสมมณีจักร เจ้าก็โทรจาก 104 มี เฮ้ย แสดงว่าวันนี้เปิ้น ญาติโยมคงจะไปสักตี้ละ ญาติโยมจะไปอยู่กั๋นเนาะ แม่มะริวันนะ แม่มะริวัน ศรีงาม เจ๊กนกพิษนะ คุณขวัญ ตาเหียง บ้านห้วยงู ห้วยงูลายเนาะ แม่บุญปั๋น แม่บุญปั๋นจื้อหยัง เออ แม่บุญปั๋นจื้อหยังก่อ เออ หยังก็บ่ฮู้อีก เออ แม่บุญปั๋นจื้อหยังนี่ หมู่นาย เออ ก็ถ้าจะเอาโฮงตานไปเลี้ยงอยู่ก้า แม่บุญปั๋นเนาะ นี่ก็โทรมาเน่อ ยองผ่อง เต้าผ่องกั๋น ว่ากั๋นเข้าไปละ 08371775 เอา โทรมาเน่อ ศรัทธาญาติโยมสาธุชนตังหลาย ว่าก็ วันพูกนี้เปิ้นว่าวันคริสต์มายัน วันคริสต์มายันนี่เปิ้นว่าเวลาเมื่อวานจะยาวอีกอะ นะ เออ บ่ใจ้วันพูกลูก วันตี้ 21 ปู๊น 21 ปู๊นเป๋นวันคริสต์มายัน เปิ้นว่าเมื่อวานจะยาวเหลือเมื่อคืน จะได้ผ่อกั๋นวันติ๊ดเน่อ วันติ๊ดนะ วันติ๊ดวันตี้ 21 ญาติโยมลอง เมื่อวานมันจะยาวแต๊ก่อ ก๋างวันจะยาวเหลือคืนว่ะ เมื่อคืนจะสั้นว่ะ มันเป๋นวันคริสต์มายันว่ะ เปิ้นว่านะ เออ วันตี้ 21 มิถุนา 21 มิถุนา ผมลาไปบวช นี่ข่าวเปิ้นออกมาละ วันคริสต์มายันน่ะ วันตี้ 21 21 มิถุนา ขอลาไปบวชแล้วนะ เออ เปิ้นมี เปิ้นออกข่าวอยู่แล้ว เออ อันนี้ก็ใผจะลองดูก็ได้นะ ลองนับตั้งเวลาตั้งแต่ตี 5 ไป พอตั้งตี 5 เถิง 6 โมงแลงเนี่ย พอว่ามันยาวก่อ เมื่อวานจะยาวก่อ เออ วันตี้ 21 ปู๊นเน่อ วันติ๊ดนะ วันติ๊ดนะ เปื้อผ่อวันติ๊ดเน่อ เปื้อผ่อวันติ๊ด เปิ้นว่ามัน เมื่อวานจะยาว เมื่อคืนจะสั้น พอมันจะใหญ่ใด มันแต๊ก่อ อาตมาก็ได้ยินมาหลายปี๋ละ แต่อาตมาก็ เฮาก็มันตอ เฮาก็มาดูบ่เป๋นแหละ เฮาดูว่าเป๋นมันใจ๋ เฮาก็ดูบ่เป๋น เวลาอย่างนั้นน่ะ คริสต์มายัน สมาเยินน่ะ มันบ่ใจ้ฮีตของเขา มันเป๋นนักดาราศาสตร์ปู๊น นักดาราศาสตร์ ดูฤกษ์เดือนฤกษ์ดาว เปิ้นผ่อ เฮานี่ผ่อบ่จ้าง อาตมาผ่อบ่จ้าง หมดเวลา แหมเฮ้ย เวลาหมด หมดเวลา อันนี้ เอ๊ะ อ้าว ก็จะไปลืมเน่อ วันตี้ 20 นี่นะ วัดของต้านอาจ๋ารย์สาธิต ธีรปัญโญเน่อ วัด สถาบันธรรมาภิวัฒน์ศพเติ๋น อำเภอแม่เมาะ จังหวัดลำปาง จะหล่อเตียนทำพรรษา หล่อเตียนเข้าพรรษาเน่อ ศรัทธาญาติโยม วันฮือแล้ว วันฮือแล้ว แล้วก็วันพูกนี้ก็ แฮปปี้เบิร์ธเดย์ อวยพรวันเกิด ป้อหนานอินโสม เตปิน ด็อกเตอร์ ป้อหนานเจ็ดสีทีวีเพื่อคน อายุมั่นยืนยาวเน่อ วันพูกนี้นะ แฮปปี้เบิร์ธเดย์ แฮปปี้เบิร์ธเดย์เน่อ ป้อหนานเจ็ดสีทีวีเพื่อคุณเน่อ เปิ้นอัน 60 นะ โอ้ หื้อได้ 120 เน่อ ป้อหนานเน่อ หื้อได้ 100 น้อ อ้าว อาตมาก็คงลาไว้เต้าอี้เน้อ เอาไว้โอกาสหน้าฟ้าใหม่ค่อยปะกั๋นใหม่ วันนี้โจคดี โจคไปขอศรัทธาญาติโยมตังหลาย อยู่ดีมีสุข อยู่ดีกิ๋นหวานตานเต้าเน้อ อภิวาทนาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญปอน